ই বেটা আবো আইন নানি? কুন বালা ফোন করছি, বুলে ফটাফট আও, আইয়া তুমার অউ বুঝাও নেও। আমি যেমন বুঝার ফুড়িন্তর ঠিকা লইলিছি আরি। প্রত্যেকটা বছর অইয়ালে, বছর ফুরতে ফুড়ি এগু, বছর ফুরতে ফুড়ি এগু। আমি কিতা এক ফরমাদো পড়লাম নি? আই খালি ফুড়ি এগু পাইয়াও তো শেষ নায় তো। এর বাদে পাইলে গিয়া এগু বিয়া দিতে সময় এক এগুত 2.5-3 লাখ টেকা লাগবো। আমার ওরা অত টেকা কানো পাইতাম? বেটা কিতা ইতা টেকা দিবানি না কিতা? তাইন তো ফুড়ি এগু বিয়া দিয়াও অউ শান্তি অইগেলাগি। ইগিয়ে ইনো আইয়া প্রত্যেক বছর ফুড়ি এগু দের, প্রত্যেক বছর ফুড়ি এগু দের। চাইরটা ফুড়ি অইয়া আরছইন। ফিরিয়া আরেগু ফুড়ি অইবো না ফুয়া অইবো, কি ভরসা আছে, হ্যাঁ? আমি এগু রাখতাম নায়। বেটা আইয়ারলে অউ বেটার ফুড়ি এগু লইয়া যাউক্কা। আমি লাগলে বিয়া আরখান করমু। করিয়া দেখমু ফুয়াইন মিলে নিয়া, হ্যাঁ? কি অবস্থা লাগাইছইন? কুন সময় থাকি ফোন করছি, এর বাদে বেটার খবর নাই। দেখো চাই। হই রে, ফোন কর চাই তুই ফটাফট। আরেকবার ফোন কর। আমি কত সময় বাড়িত বার চাইতাম। আসসালামু আলাইকুম। কইয়ার চাচা, আপনারে চিনলাম না। কান থাকি আর ইবার কানো যাইতরা? আমি যাইতাম আমার ফুড়ির বাড়ি। ফুড়ি, ফুড়ি ইনো কার লগে বিয়া দিছইন? ইলা তো হুনলাম হুনলাম অনে। কার লগে দিছইন? তুমার ঘরর যেন আমিনুল যে। হ্যাঁ, চিন পাইছি। ও তার লগে দিছি আমার ফুড়ি বিয়া, মনো যাইতাম। ও, ওহো। আচ্ছা, যাউক্কা চাচা, খারাপ পাইবা না। আপনারে নয়া দেখছি না, তার লাগি জিকাই। না, খারাপ পাইতাম কিতা? তুমি ভালা আছো তো? জি, অয় ভালা। যাউক্কা। আচ্ছা, তে যাও তে তুমি। যাউক্কা, আল্লাহর হাওলা। কিতা অবস্থা, কুন সময় আইছইন নি? আসসালামু আলাইকুম। কিতা অইছে বা? কিতা অইছে নি? অউ আইতরা নি? কুন সময় ফোন করাইলাম তাইরে দিয়া? আইতে আইতে বড় লেট করতরা। আইজ 5 বছরে চাইরটা ফুড়ি। কি হালত অইবো যে আরো 4 বছর যদি রইলে 5 বছর বাদে 10টা অইতে পারইন। হ্যাঁ? আপনে ইতা আমি বুঝবাইয়ার না। আপনে আপনার ফুড়ি অগু লইয়া, অগু লইয়া যাউক্কা। ইটা তো আল্লাহর হুকুম, ইটা ফুয়া দেবা আর ফুড়ি দেবা, ইটা তো আল্লাহর হুকুম। ইটা তো আর তুমার আমার কিচ্ছু নাই রে বা, ইটা তো আর আল্লায় তাআলা দিবা ওলা। আল্লাহর হুকুম খান তো ঠিক আছে, এখন পর্যন্ত চাইরটা ফুড়ি অইয়ারছইন, আরো 4-5 বছর রাখলে আরো কটা ফুড়ি লইবা, ইতা আমি পারতাম নায়। আপনে এক কাম করউক্কা, আপনার ফুড়ি অগু লইয়া যাউক্কা। আমার যদি দিবার খিয়াল থাকে দিলাইন, তে আপনে দুইজন কউক্কা মানু, আর আমি দুইজন কই, আর কাইল অখান বইয়া যেলা মানষে যেলা কইবা ওলা শুনশুন করবা। মানু জমাজমি কাইল করবা, আইছইন জাগাত অগুতা লইয়া যাউক্কা, আর ইতা কাইল বওয়া বই করলে এমনে বাকি বাদে শেষ করা যাইবো। যাইন, অগু লইয়া যাইন। আইজ আর নিয়ার না, কাইল নিমু, আর গাড়ি আমিও আনছি না, কাইল গাড়ি এখান লইয়া তাইরে আইয়া লইয়া যাইমু। কাইল আপনে মানু দুইজন কইন জানি, আর আমিও দুইজন কইমু, আর মানষে সিদ্ধান্ত করবা ইখান কিলা কিতা। আচ্ছা, ঠিক আছে, তে আর নিতা নায় না নি? যাইন। দেখরায় নি? বেটারে খবর দিলাম নিবার লাগি। বেটায় আরো মানু দুইজন, তিনজন, চাইরজন কওয়া কইর বেড়াছেড়া। ইনো কওয়া কইর কিতা আছে? আইছো তো লইয়া যাও না। খালি অউ এমন এক বিষ বেটায় দিছে। প্রত্যেকটা বছর এলে ফুড়ি এগু অয়, ফুড়ি এগু অয়। আমি এক ফরমাদো পড়লাম আরি। কুন দিন উঠবো গুছা নানি? আর এগু এগু করি টিপি টিপি আগুলি মারি ফেলাই দিমু। হ্যাঁ? তার বেটা ফুড়িও মারি ফেলাই দিমু। ই যে হালত আরম্ভ অইছে। বেটা আইছে তো লইয়া যাইতো না নি অগুরে, হ্যাঁ? ওই বেটি, তোর বাপ আইলা লইয়া গেলে না তোর বাপর লগে? ও বেটা, ভাতিজা, ই গাঁওর মুরব্বি কে? মুরব্বি লাগে নি? ও, লাগে। ওবায়দি গিয়া ডাইনেদি গিয়া বাউদি টার্নিং মারবা। আবার ডাইনেদি গিয়া বাউর বাড়ি অখান। ও পথে নি? জি, ও যাইন। ও, তে যাও তুমি, তে আমি যাই। ও চাচা, ওই আর ও দেখলাম গেলায় আপনার ফুড়ির বাড়ি। গিয়াও আইলা অত জলদি, বাড়িত কেউ নাই নি না কিতা? আছইন রে বাবা, আমার কপালখান খারাপ। কপাল খারাপ অইতো কিরবা চাচা? কিতা অইছে? থুড়া ভাঙ্গিয়া কইন। ফুড়ি এগু বিয়া দিছলাম 4-5 বছর আগে। ই ফুড়ি এগুর ঘরো আগরও নাতিন তিনটা। ইখান তো বালা কথা, নাতিন তিনটা, খুশির খবর। তে কিতা অইছে এখন? আগরও তিনটা নাতিন, আর এখন আরোগু অইগেছে। ও বেটায় এলগু আমারে আলো খবর দেয়, আর ফুড়িগু লইয়া যাইতাম গিয়া। তে মানু দুইজন লইয়া আইতাম, আইয়া ফুড়িগু লইয়া যাইতাম। তে কাইল আমি আইমু, আইয়া লইয়া যাইমু। মানষে যে ফয়সালা দিবা, ও ফয়সালা। আচ্ছা, তে যাউক্কা। যাইতে। দেখো চাইন মানুষটার তামা, ওটা কুনু মানষর কাম করের নি। হায় রে হায়। আই বেটা, আইতেন। ও, এ রে ভাই, হুন। তোর কাপড় চোপড় যেতা আছে, সারা বেগো উগো ভরিয়া ঠিকঠাক করি রাখ। কাইল তো আইবা। আইয়া আরলে লইয়া যাইতা গিয়া নিতা। তোরে আর রাখতাম না। ইয়ার ঢং আরম্ভ অইছে নি কিতা নি? করতে রাখ, বেটায় তো কইছইন, কাইল মানুষ দুইজন লইয়া আইবা। আমি তো মানুষ দুইজন কইছি, কইয়া তো আইবা। যাই নিজেও যাই গিয়া মানুষ দুইজন কই গিয়া, নাইলে তো কইবা বুলে। ও দাদা নি? ও কিতা বকস কি? না, বকাবকি করে, আমি যে তুমার খবরে। কিওর লাগি? ও তোর এক কাম আছে। ও কিতা কাম? কাম কইতে অখান আর রে। কাইল আমার হউর আইছলা। ও আগরও তিনটা ফুড়ি। অয়, অয়। আর অউ সপ্তাহখানিক আগে অউ ফুড়ি আরেগু আইছে। তো ফুড়ি আরেগু আইছে তো কিতা অইছে, তো বালা। কিওর বালা রে বা? তুমি খালি বালা অখান করায়। অউ ফুড়ি তিনটা আর অখন আরেগু চাইরটা। আমি কিতা করতাম দেখি কও চাইন। অউ থুড়া আগে আমার হউর আইছলা রে। আইছলা, কইছলাম ফুড়ি অগু দিলাইমু লগে। তে তাইন মানুষ দুই তিনজন লইয়া আইবা। আর আমিও মানুষ দুইজন কইতাম কইছো না। আর অউ হবাইর দাদারেও কইমু, বুঝছো নি? আপনারা থাকবা, থাকিয়া অখানতা আমারে থুড়া দেখিয়া দিবা। আমার হউর আইবা কাইল মানুষ দুইজন লইয়া। তাইন মানুষ লইয়া আউক্কা। ই বেটিগু আমি আর রাখতাম নায় রে বা। প্রত্যেকটা বছর অইলে ফুড়ি এগু, প্রত্যেক বছর ফুড়ি এগু, ইবারও ফুড়ি এগু অইছে। ফুড়ি ইতা তো বেটিত নিজের থাকি দিতা, ইতা তো আল্লার হুকুম অইছে ফুড়ি পাইতরা। আর ইতা কিতা মাতস বেটি দিলে ইতা তুই, চাইরটা ফুড়ি পাওয়ায়, হে? ও ভাই, হুনো রে বা, 5 বছরে চাইরটা ফুড়ি, আরো 5 বছর হারলে আরো অইবা পাঁচটা। অতটা ফুড়ি আমি কিলা কিতা করমু দেখি কও চাইন। আমার অলা অর্থ সম্পদ আছে নি, অতা বিয়া শাদি দিতাম চাইরো বায়দি, হে? এক একগুর লগে 2.5-3 লাখ, 4 লাখ টেকা করি লাগবো। ইতা চিন্তা তুই করা লাগতো নায়। ফুড়িন আল্লায় দিছইন, ইতারে রিজেক আল্লায় দিয়া দিবা, বুঝছত নি? আর তুই যে অইলা পাগলামি কররে, তুই নি খেদাই দিলাইতে ফুড়িন পারে। ই বেটি খেদাই দিবার উদ্দেশ্যটা কিতা, ফুড়িন পাওয়ার কারণে নি? অয়, অয়। অউ চাইরটা ফুড়ি অইয়া আছইন। ও ভাই হুনো, ই বেটিগু খেদাইয়া দিয়া আমি বিয়া আরেকখান করমু। আমার ফুয়াইন পাইতেও লাগে। তুমি তাইন থুড়া কাইলকুর বিচারখানতাত রে বা, থাকিও রে বা। থাকিয়া আমার অখানতা সমাধান করি দিও। ই বেটিগু না, আমি বিয়া আরেকখান করমু। আমার ফুয়াইন লাগবো। তাইরে তো দিমু। অউ ফুড়িন অগুন সহ আমি দিয়া দিমু। অউ আমার হউর আবার বাদে সারা একলগে দিয়া দিমু। ইতা আমি রাখতাম না ইতা বুলি। ফুড়িন কিতা, ফুড়িন তাই লগে লইয়া আইছে নি? ফুড়ি ইতা লগে লইয়া আইছে না, ঠিক আছে তো, অতগু ফুড়ি দি আমি কিতা করতাম দেখি কও চাইন। অউ দিলাইতা নি লগে? অয়, অয়। অউ অখন তুমার বউয়ের ঘরো ফুড়িন চাইরটা পাওয়ায় তুমি অবহেলা কররায়। তুমি তো কারাই ফুয়াইন পাইতে আরেকখান বিয়া করিয়া। যে বেটায় ফুয়াইন পাইছে, অউ বেটার খবর এগু লইয়া জিকাইও। দেখিও গিয়া। ফুয়াইন যে বেটায় পাইছে, আর যে বেটায় ফুড়ি পাইছে, অউ বেটার খবর লইয়া দেখিও গিয়া। যে বেটায় ফুড়ি পাইছে, চাইরটা, পাঁচটা, ছয়টা ফুড়ি পাইছে, ই বেটায় ইদিনে শান্তিতে ভাত খার। আর যে বেটায় ফুয়াইন পাইলিছে, তার খবর লইয়া দেখিও, তার শান্তি আছে নি ঘরো। না রে বা। আমার মাত হুনো, আমার মাত হুনো, তুমি তো বুঝবায় না। আল্লার মায়ার নজর তুমার বায় আছে। আল্লার মায়ার নজর থাকার কারণে আল্লায় তুমারে ফুড়িন দিছে। অউ অখন তুমি কিতা বুঝাইতায় চারায়? আল্লায় ফুড়ি না বুলি দিয়া, অতার নাও আর মায়া করতরা নি? চাইরটা ফুড়ি দিয়া, পাঁচটা ফুড়ি দিয়া, অতার নাও মায়া করা নি, হে? ইতা তুমার, ইতা বুঝ বুঝিয়ার না আমি রে বা। হুন, আমার কিছু মাত হুন। যে বেটায় চাইর পাঁচটা ফুয়াইন পাইছে, দুইটা তিনটা ফুয়াইন পাইছে, ই বেটা শান্তিতে ঘুমার না। আর যে বেটায় পাঁচ ছয়টা ফুড়িন পাইছে, দেখি তো বেটা শান্তিতে ঘুমার। তার বাড়ি দেখি দোলান দুমালা। না রে বা, তুমার ইতা আমার মাথাত হামার না। ইতা আমার মাথাত হামার না, ইতা মাতিও না। না, না। আমার মাত হুনো। না, না, ইতা আমারে বুঝাইও না। আমার মানে খুব, খুব গুসা উঠে। আমার মাতটা তুরা হুনো। গুসা ফিরিং ফিরিং করে আর কি আমার। ফিরিং বাদে করবে। ইলা মানুষ আছে, ফুড়িন পার না, আটের আর কান্দের। হুন, আল্লার রসুলে কইছইন, যে ঘরো ফুড়িন জন্ম অয়, ই ঘরো আল্লার রহমতর ফয়সালা অয়। আর যুদি অউ ঘরো 31টা ফুয়াইন জন্ম অইযায়, আল্লার কুনু রহমতর ফয়সালা অয় না। আর একটা হুনতে নি, আল্লার রসুলে কইছইন, যে বাফে পয়লা ফুড়ি পায়, লগে লগে 70,000 ফিরিস্তা অকলে বাফর মাথা আটাই দেয়। বুঝছত নি? আর ই ঘরো সেম যুদি ফুয়া অয়, ই ঘরো কুনু রহমতর ফয়সালা অয় না, কুনু ফিরিস্তার মাথা আটাই দেয় না। বুঝছইন? তুই যে তাওবা কররে, ইতা ভুল বুঝরে, হুন। আরে বা, ফুড়িন, হায় রে হায়। ফুড়িন কপালি মানষে ফুড়িন পায়। আর তুই অখন বুঝবাইলে না, আইজ দিন ফুড়িন পাইয়া কয় তোর বউ দিলাইতে। হে? অয়, অয়। পাইছত না তো ফুয়া, নাইলে মাফ পাইলে অয়। গেজিগা গিজা ফুয়ার বাপরে, হে কি শাসনে আছে? ইতা ঠিক নায়। বুঝছো নি কথা? আরেকখান জানো না নি? আল্লার রসুলে কইছইন, ফুড়ির বাপ তান লগে বেহেস্তো যাইবা। বুঝছো নি? বুঝছি রে বা, তে অতটা ফুড়ি দি কিতা করতাম? একগু ফুয়া অইলে, অগে তো রুজি করি আমারে খাবাইলো অনে। অউ ফুড়িয়ে খাবাইবো, দেখো, আজকে তুমি চাইয়া দেখো, ফুড়িন ডক্টর, ইঞ্জিনিয়ার, ফুড়িনতে দেশ চালাইতরা। আর তুমি ফুড়িনতর অবহেলা কররায়। এরে, জানোস না রে, ফুড়িনতর কাহিনী কইতে বুঝবাইছত না। তুই সারাদিনে কুনু বাদে ঘরো আইস, তোর ফুয়া আইয়ালেও তে কইবো, "আমার টেকা দে, আমার বাড়ি যাইতাম।" কিন্তু ফুড়ি ইতা কইতো নায়, ফুড়ি কইবো, "দেও আগে হরো, আব্বা, আব্বা, সারাদিন ধরি কান থাকি আইছো, পানি খাইছো নি, ভাত খাইছলায় নি?" অতা জিকাইবো। আরে রে, তোর মা আছইন নি? আর তোর তো মাও তো নাই। না, মা নাই। তুই একটা অনুভব করিস, দেখিস, এই দুনিয়াত যুদি মার অপূরণ জাগা কেউ পুরা করে, পৃথিবীর মাঝে কুনু মানষে পারতো নায় পুরা করতে। তোরে কুটি কুটি টেকা দিলাক, যতখান মায়া করুক, আচ্ছা, পৃথিবীর মানষে তোরে মায়া করইন, কিন্তু মার অপূরণ পুরা করতে পারতো নায়। একমাত্র যুদি তোর ঘরো ফুড়ি থাকে, অউ ফুড়ি তোর মার অপূরণ পুরা করি দিবো। তুই যেছাখানো যা, ঘর থাকি আইয়া তোর ফুড়িরে মুখ ভরি মাই গো ডাকতে পারবে। ও মাই, তুমি কানো গো কইয়া ডাকি বার করি আনতে পারবে। দেখবে, তোর ফুড়িরে যে সময় তুই মা কইয়া ডাকবে, তোর মনো অন্য একটা শান্তি আইবো। গতিকে রে ভাই, ফুড়িন্তরে অবহেলা করিস না। ফুড়িন্ত অইলে গিয়া আল্লার নিয়ামত। কপালি মানষে ফুড়িন পায়, যার নসিব ভালা ফুড়িন পায়। বুঝাইছো নি? আল্লার গেছে অখান কও, বলে, "আল্লা, আমারে অতগু ফুড়ি দিছো রে আল্লা, আর এগুতা ফুয়া আমারে দেও।" দোয়া কর, আল্লায় দিবা। আইলা জোর জবরদস্তি করিয়াও বেটিও কিন্তু খেদাই দিলে, ফুড়িন লগে দিলাইতে। হায় রে হায়। আচ্ছা, হুনো, ফুড়িন্তরে আল্লার রসুল অত মায়া করছইন, বুঝছো নি? আর তুমি ফুড়িন্তরে অবহেলা করতে, বুঝছো নি? দাদা, তুমি তো যেতা মাত মাতরায়, ইতা মাত তো হাছা, আর আমিও যেতা করিয়ার, ইতা তো হাছারর, আমি ইতা কিতা করিয়ার? ভুল করতায় তুমি। ইতা তো ফুড়িন, ইতা তো বেটি গিয়ে আনেন না, ইতা তো আল্লার হুকুমে অয়। হুকুম অইছে। অয়, অয়। আর ফুড়িন যে ঘরো অয়, ই ঘরো আল্লার রহমত আয়। গতিকে আল্লায় তুমারে ফুড়িন দিরা, তুমি খুশ অও। আল্লার গেছে খুশ অইয়া কও, "আল্লা, আমি তুমার গেছে লাখ লাখ শুকরিয়া, আল্লা, তুমি আমারে আরেকগু ফুড়ি দিছো। আর আমারে এগুতা ফুয়া দিও রে আল্লা," আল্লারে কও। ভাইরে। আচ্ছা। ভাইরে, 10 ফুড়ি তুমি সামাল দিবে, কিন্তু এক ফুয়া সামালতে পারবে না। বুঝছো নি? ফুয়াইন্তে এত যন্ত্রণা দেইন নারে। ফুয়ার লাখান ফুয়া মারিতে পারো না। গতিকে ইতা সব বাদ দেও। তুমার হউররে মনে বকি বাকি দিছো। অয় রে বা, আমি খুব বকিয়া উকিয়া দিছি। ইতা করিও না। কইছি, আর লাগে না। লইয়া যাও তুমার অগু। ও, তুমি চাইরটা ফুড়ি পাইছো, শান্তিতে আছো, শান্তিতে আছো। আর ফুড়িন্তরে অবহেলা করিও না। আইজ আমি তো বুদ্ধি তোর যে বাটে, তোর বউরে অবহেলা কর, ফুড়িন্তরে অবহেলা করলে, এই তার বদদোয়া যদি হামাই যায়, শান্তি পাইত না দুনিয়াত। আচ্ছা দাদা, হ্যাঁ? মাত তো ঠিক আছে, তুমি যেন যেতা করায়, হাছারর তো আমি ইতা কিতা করিয়ার? মানষে ফুড়িন পাইতরা না। এরে, তুই যেদিন মরবে, এদিন এলাকায় হুনবা যে ও বাড়ি বেটা মরছে, তুই ফুড়িন থাকইন। হায় রে হায়, ফুড়িন তো তুই কামাই লাগতো নায়, তুই বিয়া দেওয়া লাগতো নায়। ইতার রিজেক আল্লায় দিবা। অটোমেটিক দেখবে তোর ঘরো শান্তি, শান্তি আই যাইবো। তুই কিতা কুনু উপাস রে নি? বালা চলরে না নি? ও চলিয়ার তো বালা। হ্যাঁ? তুই দেখিস যে বাড়ি পাঁচ ফুয়া, ও বাড়ি দেখিস বাঙ্গারুঙ্গ বাড়ি। ই বাড়ি দেখি খাইতে পারের না। আর যে বাড়ি দেখবে 10 ফুড়ি, সাত ফুড়ি, দেখিস ই বাড়ি বেটা সুখী। যেগুর বাড়িত চাইর পাঁচ ফুয়া, ইতার বাড়িত মাইর দাঙ্কা, দরবার দিয়ান, ফইল ফসাদ ওতা থাকে। না দাদা, আর আমার যা অইছে, ওতা তো আমি শুকরিয়া। আমার আল্লার গেছে কও, আল্লায় দিবা। ফুড়ি দেনেওয়ালা আল্লা, ফুয়া দেনেওয়ালা আল্লা। ফুড়ির কারণে ইতা করিও না। ইতা করিও না, হুনো। অইবো দাদা। আমি তো দেখিয়ার তুমি ফুড়িন্তর উপরে জুলুম করছো। হায় রে হায়, ফুড়িন রে, হায় রে হায়। ফুড়ি কি জিনিস? যে ফুড়ি পাইছে না, যে বাপে তারে গেছে জিগাইস, ফুড়িন্তর খবর কইবো। কান্দের বেটা ফুড়ি পার না। আল্লায় তোরে ফুড়িন দিছইন। আর তুমি ফুড়িন্তরে অবহেলা করতে। সোনা ভাই, অবহেলা করিস না। ও ফুড়িন্তর খাতিরে তুমি বেহেস্তো যাইবে গিয়া। অইবো, অইবো দাদা। আল্লার রসুলে কইছইন, ফুড়ি বাবা আমার লগে বেহেস্তো যাইবা। নবীজির লগে বেহেস্তো যাইবা। আর তুমি ও ফুড়িরে অবহেলা করতায়। দৌড় দেও। একমাত্র কইলাম আমি, আগে এক কথা কইলাম আমি। দুনিয়া যদি মার অপূরণ জাগা কেউ পুরা করে, এগু ফুড়ি, ফুড়ি। আর কেউ পারতো না পুরা করতে। আচ্ছা, ঠিক আছে দাদা, তুমি খান যাইতায় যাও, আমি আর তুমার জানা মানু আর কওয়া কই করিয়ার না। আর তুমারেও কইতাম আর হবাই চাচারেও কইতাম আছলো। কইয়া আইতার কওয়া কই করতাম না। না কইয়া আমি আমার ইখান সমাধান করমু। ফুড়ি কিন্তু মানষর লাখান মানুষ বানাও। ও দেখবায় ফুড়ি দামান দিগু আইবো কি তুমার চাইলিবো সারা জীবন। ফুয়ার থাকি আরো বেশি জকইলিবো। যে বেটায় ফুড়ি পাইছে না, ফুয়াইন খালি পাইছে, ফুড়ি পাইছে না। তার মতো কমবখত, তার মতো পুড়া কপালি, আসমানর তলে আর জমিনর উপরে তার মতো পুড়া কপালি নাই। যে ফুড়িন পাইছে না, মনো রাখিস কথা। বুঝছত নি? তার মতো কমবখত আর নাই। আর তুমি করে ফুড়িন পাইয়া করে তোর ফুড়ি তোর ভালা লাগে না। আয়। ইগু অলা কম কিসমতি। কম কিসমতি, কিসমতি। যে ফুড়িন পাইছে না দুনিয়াত। আর তুই ফুড়িন পাইয়া চিল্লারে। তে তো আমি মানষে ফুড়িন পাইছে না। আমি কান্দি কুটি ফুড়ি পাইছি। তে তো আমি তো ইতা সারা ভুল বুঝছি। ও যাও, দৌড় যাও, গিয়া খুশ করো যাও, আর ফুড়িন কিন্তু রে, খুশ করো, আল্লাহ বাজার দিবা, আল্লাহ বাজার দিবা।